ភពលោកទីប្រកបបានជួបគ្នាទៀតក្នុងវិធីពីនេះនោះថ្ងៃសុខបាទថ្ងៃនេះថ្ងៃសុខជារាយថ្ងៃចេញឆ្នោតមេហ្គាមីលៀនបាទបាទមានតែខ្ញុំចង់ជម្រាបថានៅ58ថ្ងៃបរិបទាំងថ្ងៃអាទិត្យដែលជាថ្ងៃបោះឆ្នោតនោះផងក៏នៅសល់59ថ្ងៃគាត់ក៏នឹងមានការរេលខោនកៃលឿងមួយឆាកធំដែលត្រូវចំណាយថវិកាជាតិដល់ទៅជាង50លានដុល្លារព្រោះសហរដ្ឋអាមេរិកក្តីសហភាពអឺរ៉ុបក្តីគេមិនជួយបាទគេមិនឲ្យលុយទៅកូជូបដូច្នេះរដ្ឋាភិបាលអាខ្វាងក៏ចាំបាច់ត្រូវស្កាស់លុយណាចេញមកដើម្បីបង់ថ្លៃឆាកលខោនដែលក្រាន់ដែរដើម្បីឲ្យពិភពលោកគេបានដឹងថានៅស្រុកអត់ច្បាប់អត់សម្លាប់ដោយកម្ពុជាយើងនេះគណៈនេះគួរអាចោលប្រៃដែលវាមិនគោរពច្បាប់របស់មនុស្សជាតិសម័យថ្មីក៏មានការបោះឆ្នោតនឹងគេដែរបានអាចចំណាយខ្វាងដល់កាន់តែយូរទៅវាក៏ធ្វើខ្លួនជាសត្វមេរិឆានឲ្យឃើញកាន់តែច្បាស់វាចង់ឲ្យគេទទួលស្គាល់ថាវាប្រាប់ដៅអំណាចត្រឹមត្រូវតាមច្បាប់ថាវាបានទទួលការគាំទ្រពីប្រជាពលរដ្ឋខ្មែរហើយវាអាចជិះចិនពួកគេបានតាមបែបលទ្ធិប្រជាធិបតេយ្យឥតខ្ចោះទាំងដែលវាបានធ្វើអ្វីៗគ្រប់យ៉ាងគ្រប់វិធីដើម្បីសម្លាប់លទ្ធិប្រជាធិបតេយ្យនោះតើអាចជំគួតអំណាចផ្ទៃតូចរូបនេះវាល្ងង់ឬវាធ្វើជាល្ងង់ឬមួយចវាយចិនចវាយយួនរបស់វាបានខ្ចប់ប្រាប់ថាអង្គរជាតិមិនយូរមិនឆាប់ក៏គង់តែទទួលស្គាល់រដ្ឋាភិបាលចៅប្រៃរបស់វាដដែលនេះព្រោះទទួលស្គាល់វានឹងមកច្រើនអាណត្តិហើយអន្តរជាតិគេចង់ទុកឲ្យកម្ពុជាស្ថិតនៅក្នុងស្ថានភាពបច្ចុប្បន្ន status quo ដែលគេយល់ថាល្អប្រសើរជាងប្រទេសមានអសន្តិសុខឬសង្គ្រាមឆ្ងាយណាស់បញ្ហាវានៅត្រង់ថាតើសង្គ្រាមរវាងអ្នកណានិងអ្នកណាប្រកខ្មែរសប្តាហ៍ថ្ងៃនោះវាមានតែពួកអាកញ្ចេះយួនប៉ុណ្ណោះដែលមានអាវុធមានកងទ័ពមានកងកម្លាំងប្រដាប់អាវុធតាមមានណាមានទឹកទីអីអាចទៅប្រឈមនឹងពួកវាបានបើនឹងមានការចលាចលក៏មានតែការបង្ក្រាបព្រៃផ្សៃដោយពួកអាទិហានខាត់យងពួកអាសេនាងារពួកអាបាត់ដៃទី3ទី4អីវិញវាទៅលើបាតុករអហិង្សាដែលពួកគាត់បើមានអាវុធក៏ប្រហែលជាដុំថ្មនិងដំបងតែប៉ុណ្ណោះព្រោះស្ទោះជាជំពាងកៅស៊ូក៏គេចាប់មិនឲ្យលក់ទៅហើយខ្មែរសប្តាហ៍ថ្ងៃបាក់ស្បាក់លេងហ៊ានតដៃនឹងអ្នកណាទាំងអស់នៅខេត្តក្រចេះនឹងយូរមកនេះដែលមានការប៉ះទង្គិចដែលថាបន្តិចបន្តួចហ្នឹងតែវាបាញ់រោដោយឆាកចម្បាំងហើយអ្នកស្រុកត្រូវពួកអាយ៉ាងไรវាប្រលេះអស់សត្វ20នាក់រោគខ្មៅមិនឃើញបាទមិនដឹងជាវាយកទៅដុតចោលឯណាអស់នៅស្រុកខ្មែរសប្តាហ៍សហគមន៍អន្តរជាតិត្រូវដឹងថាបើអ្នកឯងមិនជៀបសង្កត់ដាក់ទណ្ឌកម្មអាយ៉ាងไรខ្វាងនឹងរដ្ឋាភិបាលចៅប្រៃរបស់វាទេនោះគឺមិនខុសពីកាលដែលពួកអ្នកឯងនៅស្ងៀមបណ្ដោយឲ្យពួកអាខ័យខ្មៅពលពតលើសម្រាប់ខ្មែរវិលមានរយៈកាល3ឆ្នាំ8ខែឡើយខ្មែរសប្តាហ៍លែងមានប្រទេសជារបស់ខ្លួនឯងទៅហើយនៃមានរដ្ឋាភិបាលដែលជារបស់ប្រជាពលរដ្ឋទៅហើយអំណាចគ្រប់គ្រងសព្វថ្ងៃគឺជាក្រុមថ្មាតបាទជាក្រុមថ្មាតដែលកំពុងតែជញ្ជែងស៊ីគំរងខ្មែរយ៉ាងឆ្កួតលេលាជាទីបំផុតក่อนយើងបានតាមសង្កេតមើលការស្លាប់បាទចលនាយឺតគឺបាទ slow motion ស្លាប់បន្តិចម្ដងបន្តិចម្ដងនៃប្រជាជាតិខ្មែរយើងដូចមនុស្សត្រូវគេអាកោសម្រាប់ឈាមឲ្យខ្សោះអស់ពីខ្លួនបាទ59ថ្ងៃទៀតក៏ដល់ថ្ងៃបោះឆ្នោតតើខ្មែរគួរទៅបោះឆ្នោតដែរឬទេនេះនៅតែជាសំណួរដែលលិនលឺគ្រប់ទិសទីជាពិសេសក្រៅដល់ក្រុមលោកសំរាស៊ីបានចេញពាក្យស្លោកថានៅផ្ទះឈ្នះឯងហ្នឹងបានសេចក្តីថាមានសម្លេងស្រែកអើគឺពហិការកបស្នោលនេះគេសួរខ្ញុំដែរថាតើខ្ញុំយល់យ៉ាងណាយល់ស្របទេនឹងគំនិតនេះ
chia bì xe, bê ni, đã là chẳng rai khoáng, lia cờ dô prôn tụ tù sơ thà, cờ chia bù rạc khmai, nhìn thích mình tự bọc nào. Cờ bần ta vô bần lai kì, lia cùm riêng kì, thà nè ná, dô bù rạc lọ sọ, ngọc liệt mà riêng đầy, cọ mình chọp cục. Thế ní bì chìa sức rồi bọc kì, ta bà đầy kì bù rạc bù, ôi đi chắc kì đạ cục mấy, thà chẳng rai dô. Vô bần lai cư bì thà, nè ná đà mình nghiêm mà riêng đầy, ประละมึกเมาหนึ่งคือจีเนะมันตัวบอชเราคือจีเนะประชังหนึ่งปู่เวียหลายปู่เวียก็อาจจะตามตัวบาปเซนเซนทำไมกับปงแต่บาปรับของคลายของดิฉันก็รวมคอมเจตตัวบอชเราย้อมโยนสลับบาปย้อมโยนสลับแต่ทำไมเนี่ยจีเนี่ยกลับไปตัวบอชเราเลยเพราะบ่เอ็งงอกกว่าควางเป็นเอาแต่เนี่ย บางเจ้าระดับตัวบ้านถือขมายลงเอ้ยบ่ายย่อมมีเยี่ยห้าเยี่ยตีถ้ากับวัชนาลเหล่านี้เรียนเป็นข้อที่เลิกมุนมุนไรหรือเรียนเป็นสไรเหมือนยึดติดท่อตลอดแต่ซักยานาตัวตัวสกัดตะพอลกับวัชนาลเหล่านี้จำเจียมมนุษย์พลีเพลอหรือนี่ละเงือมุดระวังปิงตีบ่าเจียมมนุษย์ลุ่มเอียงเมียนเพ่กับเอ็ดประสไรเจ้าบ่าสกายขวักเพื่อทลับบางเจ้าเรากำเนิด ตามวิธีเจ้าไปบอกเวียแต่หายค่ะนั่งเงียบสังเกตสิ่งเดียวนั่งสังเกตมือมันยุ่นบ่าวสนับปะบอกเวียแต่งชาวนั่งไม่ใช่วิรุณนั่งโปร่งแต่งชาวบ่าวสังเกตการสังเกตในประวัติศาสตร์ผ่านการเที่ยวไม่ใช่การเกิดประวัติสังเกตในเรื่องนั้นการเกิดประวัติสังเกตในเรื่องราชการโกรธมันได้มาแล้วเอาของมาจากที่บ้านกลับไปหายดูประมาณนั้น คุณผู้ชมอะไรรึโอ้ยชอบประเทศข้ามแต่จะแนะนำเรื่องยังสังเกตใจสนองนั่งสังเกตเพื่อประเทศข้ามที่ผมบอกไปเรียนมาแต่คลาสีทาลูกซ้ำแล้วซีเหมือนกูเป็นเชี่ยอันเนี้ยกันโตรเพื่อไปฮิกาเราประเทศเนชั่นแนลคือเนชั่นแนลอย่างสู้อะไรนั้นเพราะเสียการช่วยเอาชนะปะซีพีพีอายุนต้นโตเนี่ยการมาเนี้ยเนี่ยกันแต่เช็คบ้างแต่ซาจุนนุ่นเพียร้อยได้ชนะปะนี่หนึ่งบานตัว ไปตัววิ่งกีธาบรรลุสามรังสีร้อยเจ็ดแม่งกูตายจมรุ่งอันเนี้ยกันโตขณะปะสังกรชีตตัวบอชนาลอันขณะปะตัวโตเดตเตจีตโดยเจี๊ยขณะปะประเจตไตมูลฐานกีดามยันธาตัวบรรโตลูกสามรังสีเรื่องนี้ก็มันทำเท่าบ่าเพราะลูกมันเฮาปะตัวโตจะอ่อนนู่นธาเจี๊ยปะอาคือปะดำเนียนตะกบ้าหรือลูกก็เฮาถ้าปะอุ่มเปลือมเปรย์ ดาวมันเตะบัดมันเตะเคยนุ่งจำเป็นปะถึงอ๋อคือแตงดับตรมบุญกลัวแต่นำเครื่องเธอไปหิกาเพราะพวกในไอ้ดังพวกปิดดังแต่หายถ่าแต่จอชมอบอชนาลเหล่านี้คือกรันแต่เต้าบังครุตึกหอยปัวอาเดริชานควางแต่เป็นอ๋อพวกอ๋อนึงเพลือหรือหลงเงินหลงงวงหรือโฮเมอร์มันเคยหรือหรือมวยหนึ่งสมานดาวไปเจียบรักขมายเจมเมอร์มันเคยถ้าปะรอยรอย อย่างอ๋อนี่เมียนบ่มน้องจังดอลดิฉันโกลเทียบหรือเพียบรอบฉบับอ๋อปัดประเจี๊ยนได้ยุ่นบังคับการเป็นเราหนึ่งมาสรบเสียงใดแต่ว่าขมายเยอะน้องสลบกับใบเฟือเปะฮิกาแต่มันเมนเฟือเปะฮิกาตัวเต้ตัวเต้นู้นเต้เราเฟือปาตกกรรมประชังหนึ่งกาจับหลบกรรมสุขาดักกบยังบ่มเปลี่ยนเลยรัฐมนตรีอย่างฉบับกระไรธรรมดาบ่า มันได้บานเจ็ดขมายเยอะมันโยเรื่องนี้โดยจะเล่ของการกล่าวล้างดูรุมรุมปัวอาจอย่างไรเอาเรื่องดีเนี่ยสันเตอ้อที่การไปเชื่อเต๋อเชื่อเชื่อใจหายยองนี่หายยองลูกหางนั้นคือตอนนั้นคนเรื่องราชบัพนั่งเต็มนายเจ้าคือมันสำคัญอะไรคือใครจะดันเจ้าไปอะไรไปถูกเรียบโดยอะไรไงโดยคนจับดันคนเรียกเรียกเซ็งเอาชอบนัด ตรงนี้ใครมันมาจอดเงาหนาเราจะเจอขอบบ้านไอ้ยืนกับลองเต้บ้านแต่ตรงข้างเชื่อมทางมือเลี้ยงเอาไว้ทุ่นไปเลยผมว่ามันจะเอาตะโพนเลี้ยงโบเชื่อมาเรื่อยเชื่อใจเชื่อใจเรื่องมันก็ฮัลโหลบ้านอะไรตรงร่องแก้วตั้งแต่แก้วใช่ไหมจะแก้หรือผมว่าจองแก้คือต่อแก้ใช่ไหม Apa betul dia tu?
ยืนมันจำไม่เจ๊ได้จะรู้ยืนตรงนั้นตาสำหรับครูนเบี้ยเบี้ยมันจำไม่เจ๊ได้จะจับเจ๊ทำรองไปจับเจ๊ท่าจิตบัดจิตมาเมื่อเลือดเจี๊ยโลกกรรมสุขาจะด่ามเราขนมกุกเบี้ยมันจำไม่เจ๊ได้คือไปจับทำรองมาไอ้ยางเจี๊ยไปพลิกครูนตัวท่า คือครูนเวียนหนึ่งไอ้ท้ายแต่บ้านตกก้ากลับขมายกรุบกรูบบ้านดังกาเวียคือเจี๊ยไอ้ยองยวนเวียนไม่ได้เลยเจี๊ยตอนจำต้องมีเจี๊ยตอนเจ้าจำมั่งจำเจ้าจำมั่งยังใส่เจี๊ยตอนไอ้เจี๊ยเอาไปที่เชียงใหม่วันนั้นกองโตเวียนนั้นเลยกำไปที่เชียงดับบนเนี่ยจะมายองเวียนนั้น ให้เรื่องคลายยวนหรือกลับมาไหวขมายแต่กระนั้นแต่ขมายต่อว่าถ้ายวนเสียงเปลี่ยนนุ้งอาจจะไรนี่ก็เวียนยี่ยบรรลัยเนี่ยนะไอ้ก็เวียนยี่ยเหมือนไรอาจจะกูได้ตัวเนียงเรียนในระดับจิตีกรุบกรับผ่านเพราะมันมียี่เป็นเรื่องการบอชนาทมาลองเทียบแต่บอชนาทแบบเล่นละครภาษาละครใจเรื่องนี้ประกาศเสียสัญญาในระดับที่ประเทศที่ปฏิบัติเป็นเงินหรือแต่อันรั่วขวาง เดี๋ยวบางพี่ยืมผมพันเพลงเนี่ยนะบ้านน้องเป็นอีกเป็นโอกาสยืมมาเติมไหมจะมาบ้านเลิกเยอะอัตบัตรบอลโลกมันได้กับป้าเปียงเนสหมอกอันได้ปีพอลิบ้าในการเอาสัตว์เงี้ยมระบำนุ่นละอ้อมาจุ่มโป้งมกอำเภออ่างเกราะนกการบีเจียแล้วหายเงินตรังนี่เดี๋ยวโลกกับป้าเปียงเนสบ้านอาสิบายปีละทิประเจียสิบไตหนึ่งกะบอชนาวก็เป็นใจกับบอชนาวนี้ คือการแต่เจียดำนาการมุ่ยในหลักที่ประเทศไทยแต่เป็นนอกหลักที่ประเทศไทยสารเจียดเป็นลิงดำเร็วมุ่ยเอาเงี้ยการตัวสกอลการอนุวัตรโครงการซิกสมาร์ทเนี่ยอีควอไรส์เอาการสมาร์ทเนี่ยอีควอออปปอร์ทูนิตี้หนึ่งการตัวสกอลโลกเนี่ยอีควอทรีทเมนต์หรือทำไมเอาเงี้ยจำเชื่อมโยงจูนเปลี่ยนการ์ดท่า ROTP เอาอภิบาลหรือมนตรีกรุ๊ปโรงตัวการพลัดโด change or replace สรับตัวตามบัตรปัญญัติรัฐธรรมนูญใบเอาไปเชียร์ประวัติแต่เมียนจำนวนกลางเกียงเกเมียนเอ็ดเดอร์บอลหรือตุงงนหรือการสำหรับท่องถมเราเจอเรื่องไต่ขึ้นจนหนึ่งขณะปานนโยบายเอาการจับดำเนินนโยบายเส้นเสียงนกน้องระบอบครุฑโรง ทำไมอาลัทธิประเทศไตยติดประกอบหรือลัทธิประเทศไตยสารเกียรติอาจเมียนวัตเตอร์เมียนบ้างและทั้งเกียร์มูลทางจำนวนใบเราแต่บางบุญปิ้งเกียร์มูลเซนคือที่มวยเราเมียนการประกอบไปเจ๊ดังเมียนสาระสำคัญเราเมียนกรมเนียนเนียนบุคคลเนียนเนียต้องการดันดามโยกดังในหนามุ้ยน้องน้องรัฐบาลที่ปีเราเมียนการโจรวมนโยบายระบบปรวัต ดาวสักคำหนึ่งดาวเนียนกับเบ็ดพวกของการเชื่อเรื่องไม่ดังน้อมหนึ่งก้นนโยบายเนี่ยนี่ที่ใบเราเมียนสไลพีดซีเวลนั่งนโยบายดังไม่ที่นี่รับรองเพียบสจริตนั่นเท่าในการประกอบประเจนนโยบายในการเชื่อร่วมนโยบายตีมุ้ยนั่งตีปีทางเลยนี่แค่ขณะจากใบคือเงินเต้เราประเทศใหม่กระนั้นแต่เมียนการเรียกจำบอชเซาต์ตามกับมาเปิลโดยเมาส์เมเจอรีน เครื่องแต่เงินกลมหนึ่งบุกโกลโชชมาการประกวดประเจยดำเรียนติจูเฟอร์ทำเงินรูปกรรมมองกรุ๊ปเก็ตหนึ่งเครื่องแต่เงินปวดรัดเตาจนล้อมาเรียนใบถ้าบ้านบอสสันดักสตาวด้าเรียนเป็นทุกวันถ้าเงินอภิปรเชียสุดท้ายซาลิเซียไรเอาไว้ดัดเตาแต่คลายนุ่งคือบาบันดอกกระปุยอภิปรเชียสุดท้ายเหมือนบานเต้สมาวเปล่าจังไร เวียก็หนึ่งดอกเวียตีเป็นเป็นได้ฟรีออในประเทศการติดเชื้อเฮ้ยระบบในการเวียมันดอกเจ้งที่ไปตุนเตรียมได้ออขนมมวยไทยมุ้ยคือเวซี่เรียดด่ามวยไทยมันไตมวยไทยมันไตมาทำไมยังเราเหมือนตรมดังครัวหายเราตาบรรทัดเจ็ดกำเนิดหนึ่งเอริยาบอทาเอาไว้ก็แจ้งแต่ละโมมทำไมองซาก็หนึ่งหมอกดอกปีจีเวียทำไมก็หนึ่งรุนเลี้ยรุนหลอดเฮ้ย บาดหายนสุกหมายเรียนการกรุบนเลขันจังอัมบามานุได้หรือเต้ยังทราบดูจิตเมียนเต้ปะเอาลุนนี้มันจะทราบจิตีกรุบกรับอ่านเอาลุนนี้ยืมมามีเยปีอักขวางแต่เรียบบ้านกลุ่มริมตามไว้ขมายออสเตรเลียและจังรถรูปจริงโมระบอกเยอะทำเรียนตามไว้เก๋เราเสีย
กาปีคายกลมเพื่อดามชามเลยสมปรามเตอร์อ่ะเนี่ยเตรียมตัวปาตกรรมมุกกระบอลลงไงแต่ฉันจะเกิดติดยุ่งในรัฐบาลว่าอะไรไงอันนี้คือปาตกรรมนั่นแหละแก่ใครโยนานั่นแหละแก่หรือไม่ใครเติ้ลเธอเติ้ลใครเติ้ลนะใครเติ้ลตอนนี้สมปรามผมต้องรู้ก่อนก่อนดบดูไอ้ตามมอเตอร์แถวเฮาบ่าเฮือนแต่เธอรู้หายดบรู้ว่าจะมีเรื่องหายเตรียมโปรไฟล์เธอนั้นบ่าเฮือนแต่เธอรู้อ่ะไอ้ซิโก้รู้เครื่องเยอะกระดกไอ้ตามไฟดอกเสียหายแถวเฮาแต่ไม่เยอะใช่ไหมก็จะว่าไอ้เลี้ยงว่าสักแสนเงินสักหมดเท่เงินสักไว้ไหนเงินเงินต่อไปตามดอกเสียหาเสียกับบูจอระดับก็เป็นแต่ในเงินเป็นเชียร์ปีจะไว้ระบบเวียมันนั่งจะไว้ยูนจะไว้เช่นเด้แต่กีตาร์อาควาไอ้ยี่บานนึงเรียนดูเชียร์อยู่โกงคลังเต้ปีพุบโลกเจมเมอร์งี้ระหดไอ้ปักตัวมันมาจากใจควาไอ้หนึ่งสิ่งนี้ขวางก็ประยัดประยัดดูเรื่องนะหลายเจ้าเป็นยุ่งไอ้ขมายดัสอวีนวยผิดพบโลกตดลดหรือวีบมพลายเนี่ยมาตามวัดไอ้นายนอกตัวเองปอบมานใครดิสมพระรามตื่นยกกระรูคนแต่บริบนั้นดกอัตรายฟอกดกเข้าหายบ่อยจอมดกรูคนแต่นะคือดาบไม่เอาคนแต่ครับดีที่จะดูต้องแพ้แต่การคนแสนขนาดรู้คือเมียจนใจร้องใจร้องตามบดรูปเมียพ่อตามวัดตามหามบดรูปเมียพ่อหาทั้งนอผมใจนะหาบดเสริมตู้พ่อแจ้หาเลยพ่อเต้พ่อใจคนแสนเต้คนแสนคือประกาศเพี้ยนในรูปจำเนี่ยจำเต้หายรูปจำเนี่ยนี่เสียท่าตายแต่รูปเมียนุ่งนายชอบมาวอกบ้านนี้ประเทศประเทศนายช่วยแบกช่วยแบกรำพญาเตยจดจะเบียบเชียงจดอัดเตยอัดที่ว่าหัวใจเตยจะเว้นประมาณที่ไหนนี่นายโดนแทงคือท่าเมียนเปย์ครั้งช่องหรือเมียชนว่าที่ดดดอกที่ดดเรื่องเบียบโอ้ยอัดเตยเบียบเตยแบกยศตะบนไปช่องมาไอมาช่องเอาหัวใจมาหายขอนแต่เธอหุบเนี่ยเยอะแต่ดับก่อเวียอัดเยอะแต่ได้แต่เนี้ยเต้โรคบาร์ไม่ระบาดแต่ในชอบจะมวยนึงเนี่ยได้แต่สบายยักดาวดับเต้กลายหน้าแต่เรื่องเนี่ยในกรงวัดจะประมาณในโอซาลีเรื่องในประเทศแต่ใจคือดาวดับแต่รับเต้ดับเต้หายรู้ก่อนใจกับเต้จะรู้เนี่ยนะก็ว่าเช้าหรือเปล่าอันนั้นรอเฮ้จ่อแล้วจ่อแล้วก็ใจเปลี่ยนแก่รถเจอรถในบ้านไปนะปัดแก่นะฮะสแกคำเชียงยืนยืนจะคำเชียงสแกเรียกก็ลำบากสแกครูยืนยืนครูสแกก็ลำบากปรากฏนะนี่ทำไมนายที่เพลิดด้วยเวียระหดเราจะได้บ่มพลายรูปเนี่ยเราตามวัดนู่นดิคุยตัววิ่งทำไมดัดอัพอัดสแกฝ่ารูปนี้เกอคุณนาวีมันพลิกรุ่นปรับปีประอบดวงใจหรือจำเลยสายระบาวีเปรียบด้วยกรองเรียดนาบานโลยหมดปรับปีจำเลยสายระบาครุ่นคือแม่ดงมาเก้ามายังดังหาปวงไฟหรืออาคิเลสิวสไตรปัวไก่เจิ้งระบาอาชิวระบาอาควางนั้นคือเนี่ยไม่ใช่หายតែយើងគួរធ្វើយ៉ាងណាបាទដើម្បីធ្វើអំពើដាក់ឲ្យវាលែងសល់ភាពជាមនុស្សបាទចាំថ្ងៃក្រោយខ្ញុំនឹងលើកយកសំណើរបស់បងស្រីមេអ្នកស្ដាប់របស់ខ្ញុំម្នាក់មកជម្រាបពេលនេះខ្ញុំសូមនាំគ្នាធ្វើពិធីនេះស្ងាត់ស្ងាត់សិនហើយលោកអ្នកនាងនឹងបានឃើញថាវាស័ក្តិសិទ្ធយ៉ាងណាខ្លះថាមនុស្សចម្រៃដេរីឆានដោយអាខ្វាងរូបនេះចាំបាច់ទៅតាមបញ្ជូនវាទៅនរកទាំងរស់តែម្ដងបាទលោកអ្នកនាងអ្នកស្ដាប់ជាទីគោរពរាប់អាន
ខ្ញុំសូមស្វាគមន៍ឱកាសនេះជម្រាបមកលោកអ្នកនាងដែលជាសមាជិកសមាជិកាសហគមន៍បរិយអង្គរបាទលោកអ្នកនាងអាចទូរស័ព្ទមកសាកសួរពីបញ្ហាផ្សេងៗដែលលោកអ្នកនាងឆ្ងល់ឬចង់ជ្រាបពាក់ព័ន្ធនឹងគម្រោងរបស់យើងនេះទូរស័ព្ទមករកខ្ញុំបានរាល់ថ្ងៃបាទចាប់ពីក្រោយថ្ងៃត្រង់ទៅគឺពេញមួយរសៀលនិងពេញមួយយប់តែម្ដងរហូតដល់ម៉ោង2ម៉ោង3ចង្ការម៉ោង4ម៉ោង5ភ្លឺក៏ខ្ញុំនៅធ្វើការរាយដែរបាទម៉ោងនៅឆ្នេរខាងកើតរបស់សហរដ្ឋអាមេរិកម៉ោងនៅញូវយ៉កបាទខ្ញុំនៅមិនតាន់ដូរទីកន្លែងទៅនៅអាបរៃអង្គរនៅឡើយទេព្រោះរងចាំឲ្យគេភ្ជាប់បណ្ដាញសេវាអ៊ីនធឺណិតឡើងវិញសិនព្រោះនៅទីនោះពុំមានអ៊ីនធឺណិតបាទខ្ញុំក៏ធ្វើការមិនបានបាទម្យ៉ាងទៀតដោយផ្អែកលើសំណើដ៏ល្អរបស់លោកបងមុងប៉ាពីយ៉ុងដែលជាកុងសេយេរបស់គម្រោងយើងរបស់គណៈកម្មការនាយកយើងក្នុងឋានៈជាប្រធានថ្មីនិងជាតំណាងរបស់គណៈកម្មការនាយកទាំងមូលហើយដោយមានការគាំទ្រពីសមាជិកសមាជិការបស់យើងផងខ្ញុំសូមបន្ថែមចូលក្នុងលក្ខន្តិកៈរបស់បរិយអង្គរនៅបទបញ្ញត្តិថាសមាជិកពេញសិទ្ធិគ្រប់រូបមានកាតព្វកិច្ចក្នុងការជួយឧបត្ថម្ភគម្រោងប្រចាំឆ្នាំជាប្រាក់$100ដុល្លារក្នុងមួយហ៊ុនបាទថាសូមថ្លែងសមាជិកភាពនេះមានចាប់ផ្ដើមពីឆ្នាំ2018នេះទៅបាទហើយក៏នឹងបញ្ចប់នៅពេលណាដែលសហគមន៍របស់យើងអាចជួយខ្លួនឯងបានខាងផ្នែកហេដ្ឋារចនាសម្ព័ន្ធគឺបានពីចំនួនដែលមកពីផលិតកម្មផ្សេងៗក៏យើងមានគម្រោងចង់ផលិតកសិផលឬក៏ផលិតផលផ្សេងៗ Cotisation ឬ Membership Fee នេះជាផ្នែកមួយនៃការធ្វើអំណោយចំពោះមជ្ឈមណ្ឌលវប្បធម៌ដែលតទៅនៃការខាងមុខនៅខេត្តនេះខ្ញុំនឹងបញ្ចូលជាសាខានៃមូលនិធិខ្មែរពិភពលោកដែលជាអង្គការមានស្វែងរកកម្រៃគឺយើងជា NGO ជាអង្គការដែលបានទទួលកូដ 501c3 មិនចាំបាច់បង់ពន្ធនោះហើយដូច្នេះមជ្ឈមណ្ឌលវប្បធម៌របស់យើងក៏នឹងជា NGO ដែលមានលេខ EIN មិនបាច់បង់ពន្ធការនេះធ្វើឲ្យគណៈកម្មការនាយកអាចចេញវិក័យប័ត្រជូនសមាជិកដែលបានធ្វើអំណោយបាទឧទាហរណ៍នេះគឺប្រាក់សមាជិកភាពនេះលែងតែហ៊ុនមកប្រាក់ហ៊ុនផ្សេងមកប្រាក់ចូលហ៊ុនពីព្រោះអានឹងវាជារបស់គម្រោងទាំងមូលក៏ប៉ុន្តែការជួយប្រចាំឆ្នាំនេះយើងអាចកាត់ថាយើងយកទៅជួយមជ្ឈមណ្ឌលវប្បធម៌ក៏អេសខោហើយមជ្ឈមណ្ឌលវប្បធម៌របស់យើងជា non profit បាទ non profit ដូច្នេះយើងអាចទទួលវិក័យប័ត្របាទសម្បត្តិអរគុណទទួលស្គាល់ថាបានធ្វើអំណោយមកបាទឲ្យច្រើនទៅយកទៅកាច់មានតែនឹងជា500ឡើងទៅឬស្អីហ្នឹងបាទប៉ុន្តែបើសិនជាយើងយកទៅបូកសំគ្នាច្រើនករណីក៏អាចយកទៅកាច់ពន្ធបានច្រើនដែរបាទគឺពន្ធប្រចាំឆ្នាំបាទរឿងទាំងអស់នេះយើងគួរតែរៀបចំឲ្យមានតាំងតពីអើយមកហើយមានតែនោះបាទស្ដាយណាស់ដែរយើងពុំបានធ្វើមកពីយើងមានព្រមរោគនៃធីវីមកប្រចាំការក្នុងគម្រោងរបស់យើងទៅពុំមានអ្នកណាណែនាំឲ្យបានដឹងនឹងធ្វើនៅរឿងអស់នេះបាទទាំងនេះព្រោះថាប្រាក់ធ្វើទៀនធ្វើបុណ្យនឹងដល់គម្រោងជាច្រើនដូចជាសាងវត្តភ្នំជាពុទ្ធរូបអីអាហ្នឹងតែគម្រោងយើងបែងចែកដីមួយផ្នែកជាមជ្ឈមណ្ឌលវប្បធម៌ហើយយើងក៏នឹងធ្វើអញ្ចឹងបាទបើសិនជាយើងធ្វើពីអើយមកយើងក៏អាចយកប្រាក់នោះនោះទៅទូទាត់ក្នុងការបងពន្ធប្រចាំឆ្នាំបាននេះអាចជាប្រយោជន៍តែសម្រាប់លោកអ្នកនាងដែលជាខ្មែរអាមេរិកាំងបងពន្ធនៅអាមេរិកចំណែកឯនៅប្រទេសដទៃទៀតខ្ញុំមិនជ្រាបផងទេតែជាមិនបានទេមើលទៅណាយ៉ាងណាក៏ដោយពេលនេះយើងនៅមិនទាន់មាននៃធីវីនៅឡើយទេបាទកំពុងតែស្វែងរកអាចនឹងបានឆាប់ៗយើងរីតេនឲ្យមានមេធាវីមកដើម្បីយើងងាយស្រួលសូមឲ្យគេជួយធ្វើការផ្សេងផ្សេងបាទខ្ញុំសូមទទួលខុសផងដែរដែលមិនបានគិតពីរឿងនេះតាំងតពីដើមមកត
ึงนี้ตัวยำขมิ้นบัดปีเศร้าบ่าผมจึงเรียกตามตรงยำได้เพื่อไอ้ดังอ้อมยำดังรื้อไอ้ก็ระวังแต่มือบ่มน้ำบ่ามือบ่มน้ำจำเอาเนี่ยนะใจคิดเพื่อการนึ่งสังคมเลยโลกกันนะซับรอเจเนี่ยฝึกการเรื่องนึงการนาทีมันพัดก็มันบานใจดังอ้อมบ่าป่วยได้นามาต้นเป็นนี่ก็มีสมาชิกบริอังโกเยื่อจับดามบองประสมาชิกกระเพียบประจำชั่งได้ขยมจุ่มเรียบออกมาอย่างนี้บรรดาบรรดาให้ไอ้ขนมลูกเป็นโลกอเล็กซานเดอร์หรอหนึ่งเด็กเลยรังยีดีปีหุ่นบ่าลูกฮับไล่หนึ่งเด็กเลยสระอื้อไล่มือหุ่นมาดามเอียมารีเนตันบุญหงปีประเทศรังใบหุ่นลูกเต้แซนตรกาลหนึ่งเนี่ยใส่โปไลท์ปีหุ่นหายลูกขมวยวุฒิปรุ้มก็คอยหมอกปราบถาพิงาลุยหมอกบองหายได้บ่าผมคงมาหมอกดาวโดยจะปีหรือใบหุ่นบางช่วงเจี๊ยบลาถาเป็นนี่ช่วงในเย่ไอ้มือมัดก็เมียนตะเรืองลุยปีมัดก็ลุยขณะดาลูกในเนียนจีจานเตอแต่ออสเตรียที่แรกกลาหนึ่งกลุ่มโรงระบายเยอะแต่หายนุ่งแต่ขย่มก็มันดังเคยอย่างนาเต้บ่าเพราะบัดเมียนลุยเยอะก็เทอไว้เหมือนบานขณะนี้ลุยนกนองแข็งหันจังเลยจ้ะนกนองเป็นจีระบายมาเรียงโก้นกสาวมวยเมินใบก้อนบ่าต่อให้ผมนั่งหายยังเท่าการลุยขณะนี้โดยจุ่มเรียบนอนหายมานอนเทียบคือเรื่องถูกพลังบ่ายังเท่ากับเมียนพลังบ่ายังมันเมียนพลังยังได้ตัวมุกมันรุ่ยบ่ามันเธอไอ้ก็มันบานมันใช้จำแบกเธอตะเมียนพลังเส้นยังเธอไอ้ก็มาเอาเมียนพลังมาเส้นแล้วมันได้เธอกายไอ้อัดพลังทำไมยังจะจัดแต่อัดพลังจังมันจะเรือมันบานสมัยบ้างใช้ไอ้ก็น้องของกบ้าใช้ไอ้ก็น้องบ้าต้องใช้ใจมากกี่เครื่องนะจะแผ่นตีจะกู้จะรูปจะไอ้นั่นไอ้ยศตัวสมฉบับกี้มันยังเธอไอ้กบ้าเม้นเธอสร้างเช็ดนะทำไมยังจะจัดจังมาย้อมก็โดยตะเกียบโดยตะไอ้นะยังเหมือนเต้นแต่ก็พยายาม play by the book play by the rule นี่คือเชียร์เปลี่ยนเราประมาณยังไงแต่น่ายังเงินพลองหายตัวอย่างไอ้ใส่เดย์จูนลงในเนียงคลาดเดลปรับหน้าจองเมาทุกจะตัวสบายเราทีนี้ลำในมาช่วยเชียร์ก่อสร้างหรือก่อฝึกไอ้นึงไอ้เครื่องบานเตรียมเตรียมมาลำในเนียงพลองยังเคยออกบานมาเห็นท้าปัญหาก่อสร้างสำนองสำคัญสำคัญหรือก็การบรรดาตุ้นถือการดำดอกใบมวยนั่นเลยเตะได้ดอกทงตุลีเราเยอะนี่บ่าช่วยให้กิดช่วยให้กู้เยอะมันเถอะบ่าดังนั้นสมรู้ในนี้เราเหมือนตันบังกรุบหนึ่งสมัยตาบังในกรุบมาเมียนดาวตะระโรยเนี่ยบ่าอันนี้ขยมก่อบานอมเปียวเนี่ยมาการดองให้บ่าผมเอาถากยมเจงเจ๋อเพราะถ้าไม่ก็บานจะโจมาหาจะกับเสียแต่มันลองเต๋อมาปรัชนาจังช่วยจังพยาลุยมากพยามักยมเส้นให้ยมหนึ่งเรียบจำพยาจูนเต๋อเฮรันยึดมาทางเฮรันยึดให้หนึ่งใจชั่วปรับโลกเอาจิตช้าแต่โลกหนูช่วยเพื่อบัญชีชั่วให้หนึ่งวัดไซหรือบ่บริยองโกให้หนึ่งมือเทียดให้โลกเป็นสอบที่เนี่ยถือเซอร์ติฟิเคตว่าสัญญาบัตรสัญญาตะจูนนะสัญญาประมาขย่อมเป็นนี่สัญญามาประเทศย่อมเซ็นกับบ้านในเว็บไซต์ว่าวิจุขมายภูโลกมีอันแรกว่าขย่อมว่าให้บ้านมันเครียดเจ๊ย่อมสมปรับท้าเป็นเลข83 44 83 44 Uxbridge Court Uxbridge จะเสีย UXBRIDGEAtbridge, Carter CC, Springfield, Virginia, 22-151.